ఇంకా ఎవరెవరుగా సహాయం ఎవరైనా ఇచ్చారా, లేకపోతే మీరే ఇంకా నడుపుతున్నారా? లేదమ్మా, రిటైర్డ్ అయిన తర్వాత నాకు భయం వేసిందమ్మా. నాకు అప్పుడు 50,000 ఎక్కడ, ఇప్పుడు 25,000 ఎక్కడ, ఈ శాలరీతో నేను ఇంతమందిని ఎలా పోషించాలని భయం వేసింది. ఎవరో చెప్తుంటే విన్నామా, పవన్ కళ్యాణ్ గారు హెల్ప్ చేస్తారు, ఇలా సేవా కార్యక్రమాలు ఆయన చాలా చేస్తారు అన్నారు. సరే, ఎందుకో యాదృచ్ఛికం ఫస్ట్ హైదరాబాద్ రావటం ఆయన ఇంటికే వెళ్ళానమ్మా. వర్షం వస్తుంది, బయట నిలబడ్డా. నిలబడితే పైనుండి ఆయన వాళ్ళ మిస్సెస్ చూసి ఆయనకు పోయి చెప్పింది అనుకుంటామ్మా. చెప్పితే ఆయన దిగి కిందకు వచ్చారు, రెడీ అయ్యే వచ్చారు. వచ్చి ఎవరమ్మా మీరు అని అంటే, నేను ఖమ్మం అండి, రిటైర్డ్ ఎంప్లాయీని, ఓల్డ్ ఏజ్ హోమ్ నడుపుతున్నా అని చెప్పాను. అంటే రండమ్మా అని దగ్గర తీసుకొని కారు ఎక్కండి అన్నారు. అసలు ఎవరైనా చెప్తే మీరు అక్కడికి వెళ్ళారా అండి? లేదా అనుకుంటే వినేళ్ళానమ్మా, నా ఓన్గా. అసలు ఎవరూ చెప్పలేదు, ఓన్గా వెళ్ళా. నేను ఎవరో ఆయన తెలియదు అసలు. అలా వెళ్తే నన్ను ఆఫీసుకు తీసుకెళ్ళి కాఫీ ఇచ్చి టిఫిన్ పెట్టి భోజనం చేయమని, ఆ చలికి శాలువాలు తెచ్చి కప్పి, అసలు ఆయన చేసినదమ్మా, ఆ రోజు ఆయన చేసినది నేను ఇప్పటి వరకు చెప్పుకున్నానంటే నిజంగా భగవంతుడు నాకు దేవుడిచ్చిన కుమారుడు ఆయన ఇచ్చి నాకు కడుపు నిండా పెట్టి 1,00,000 రూపాయలు ముసలి వాళ్ళకి అకౌంట్లో ఇవ్వని వాళ్ళ పిఏకి ఇచ్చి 10,000 నా బ్యాగ్లో వేసాడు నీ ఖర్చులకని. ఆ రోజు పవన్ కళ్యాణ్ గారు చేసిన తర్వాతమ్మా నాకు అనిపించింది, సేవ ఈయన చేస్తున్నారు, ఇట్లా మనం ఏదైనా చేస్తే ఒక హోమ్ పర్మనెంట్ కడితే, ఇప్పుడు ఒక రేకుల షెడ్లో ఉంటాను, పర్మనెంట్గా కడితే ఏదన్నా ఉపయోగం ఉంటుందేమో అని చెప్పేసి ఫస్ట్ అమ్మ ఒక హిందీ టీచర్ ద్వారా సుమగారు పరిచయం అయ్యారు. ఆ రోజు పవన్ కళ్యాణ్ గారు ఫస్ట్ మనకి 1,10,000 ఇచ్చారు. అది భోజనం కోసం అని ఇచ్చారు ఆయన. ఫస్ట్ మా ఫ్రెండ్ ద్వారాగా హిందీ టీచర్ ఆమె ద్వారాగా సుమగారి దగ్గరికి వెళ్తే ఆమె కూడా అంతేనమ్మా. ముందే సుమగారు ఏమైనా సహాయం చేశారా? తర్వాత పవన్ కళ్యాణ్ గారే ఫస్ట్, తర్వాతనే సుమగారి దగ్గరికి వెళ్ళాను నేను. సుమగారి దగ్గరికి వెళ్తే తను ఏం చేసింది, ఏంటమ్మా ఎలా వచ్చారు అంటే, నాకు ఇట్లా రిటైర్డ్ ఎంప్లాయీ అమ్మా, నేను ఇట్లా పవన్ కళ్యాణ్ గారి దగ్గరికి వెళ్తే ఇట్లా 1,00,000 రూపాయలు ఇచ్చారు, నాకు భోజనానికి ఇబ్బంది అని అసలు వచ్చాను. నేను భోజనానికి సహాయం చేసేవాళ్ళు లేరు, తర్వాత నాకు సొంతం ఆశ్రమం కూడా లేదమ్మా, మీరైతే మీ దగ్గర 10 మంది వస్తుంటారు, మీరు షోస్ చేస్తుంటారు కదా, మీకు 10 మందికి తెలుసు కదా, ఏమైనా హెల్ప్ చేస్తారేమోనని వచ్చా అని చెప్తే సుమగారు ఆ రోజున ఫస్ట్ డేనమ్మా పవన్ కళ్యాణ్ గారు ఎలా రిసీవ్ చేసుకున్నారో సుమగారు కూడా అట్లనే రండి అమ్మ కూర్చోండి అని టీ ఇచ్చి, అసలు నేను ఎవరో తెలియదు, చాలా హెల్ప్ చేసి, తను హెల్ప్ చేస్తూ 10 మందికి చెప్పిందమ్మా. చెప్పి రాజమౌళి అత్తగారు రాధమ్మ గారిని, తర్వాత రాధమ్మ గారి ద్వారా ప్రభాస్ గారు, మిమ్మల్ని పవన్ కళ్యాణ్ గారు గుర్తుపెట్టుకొని స్టేజ్ పైన కూడా అమ్మ అని పిలిచి, అవునమ్మా దగ్గర తర్వాత ఫస్ట్ సారే కదమ్మా, మళ్ళీ ఇన్ని రోజులు అయిన తర్వాత ఏదో ఆ రోజు యాదృచ్ఛికం కాదు, ఓపెనింగ్ కి బిల్డింగ్ కట్టాం, ఇంత కష్టపడ్డాం కదా, బిల్డింగ్ కట్టాం కదా, నేను ఓపెనింగ్ కానీ వెళ్ళా, పిలుద్దామని వెళ్ళా, ఇన్వైట్ చేయాలని వెళ్తే అన్నపూర్ణ స్టూడియో పోనీయరుగా మనల్ని, గేట్ కాడే ఉండన్నారు. అయ్యా నేను ఈ గేట్ దగ్గర చెట్టు కింద ఉంటా, ఆయన షూటింగ్ జరుగుతుంది కదా, పోయేటప్పుడు కారులో నన్ను చూసి దిగితే మాట్లాడతా, లేకపోతే లేదు అన్న. సరే అయితే ఈ చెట్టు కింద ఉండమ్మా అన్నారు. నేను అట్లనే నిలబడ్డా. ఆయన భోజనం చేసి రెస్ట్ కోసం బస్సు ఎక్కడానికి అటు వెళ్తున్నాడు. షూటింగ్ అవుతుంది, షూటింగ్ అనుకున్నది కాటమరాయుడు, మా ఓపెనింగ్ అప్పుడు కాటమరాయుడు షూటింగ్ జరుగుతుంది. అట్లా బస్సు బస్సులో రెస్ట్ తీసుకుంటారట్టుంది. అటు వెళ్తున్నారు భోజనం చేసి. ఎంత చాలా దూరం ఉంది, ఎలా గుర్తుపెట్టారో కూడా నాకు తెలియదు. ఆ నుంచి పరిగెత్తుకుంటూ వచ్చారు, నేను ఎదురుపోయా. చూసింది మిమ్మల్ని ఒక్కసారి మధ్యలో ఒకసారి వెళ్ళి ఇట్లా కడుతున్నామని చెప్పా, ఒకసారి వెళ్ళా మధ్యలో, ఇంటికి వెళ్ళి ఒకసారి చెప్పా. కానీ మొత్తం 3 years కదమ్మా గ్యాప్, 1.5 year అయిన దగ్గరగా. అయినా నేను ఎవరమ్మా ఆఫ్టర్ అసలు ఎంతో మంది వస్తుంటారు ఆయన కలవటానికి. అయితే నన్ను చూసి కాటమరాయుడు షూటింగ్లోనే ఉన్నారు, ఎక్కడో ఉన్నారమ్మా, నన్ను చూసి పరిగెత్తుకుంటా వచ్చారు. నేను అప్పుడు ఇక వాచ్మెన్ నన్ను ఆపలేదు, నేను వెళ్తే గట్టిగా పట్టుకొని ఎవరా అమ్మని ఆడ కూర్చోబెట్టింది అన్నారు. కుర్చీ ఇచ్చాడు వాచ్మెన్. లేదు నాన్న నేను కూర్చొనే ఉన్నా అంటే, రామ్మాని లోపల తీసుకెళ్ళి స్రవంతి నా మనవడు ఈడున్నాడు, మా ముగ్గురికి భోజనం పెట్టించి, అమ్మ నేను ఈ ఓపెనింగ్కి వస్తే అక్కడ అంతా భంగం అవుద్ది కానీ అని ఒక వీడియో, నాన్న అది ఏమంటారు, వీడియో తీసి ఫ్లెక్స్ మీద అట్లా వేసుకోండి అని చెప్తే వాళ్ళు ఫ్యాన్స్ అంతా వేసుకున్నారు. అది కట్టేయడానికి సహాయం చేసిన వాళ్ళ దాతలందరికీ కృతజ్ఞతలు చెప్పారు. అందరితో మాట్లాడి అది వేసుకోమంటే అది వీడియో ద్వారా అట్లా అందరితో
ఆడియో వీడియో స్క్రీన్ పెట్టి వేస్తారు చూడమ్మా. స్క్రీన్ మీద ఆయన వచ్చి మాట్లాడినట్టుగా మాట్లాడారు. అందరికీ నమస్కారం ఓపెనింగ్ రోజు రాకుండా అలా మాట్లాడారమ్మా.